އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު ތިޔަ އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. މިރޭގެ ޕްރޮގްރާމަށް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އަލްއުސްތާޛް މޫސާ ނިޒާރު، މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހިމް އަޙްމަދު، އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން އަދި އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. ޕްރޮގްރާމް ކުރިޔަށް ގެންދެވުމަށް މިރޭ އަޅުގަނޑު ދަންނަވާލާނީ ޝައިޚް ޢަބްދުﷲ ޖަމީލަށް. އަޅުގަނޑުމެން މިރޭ ކުރިޔަށް ގެންދާނީ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަ. ފެށުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އަދި އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކަނީ މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިގެ ތެރެއިން އެކަލޭގެފާނުގެ މި ޙަޔާތްޕުޅުގަ ދިމާވި ކަންތައްތަކުގެ ދެވަނަ ފަރުދާގެ ބައި. ހަގީގަތުގަ ޝައިޠޯނާ މި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމުގެ އެކި އެކި ބޭކަލުންނަށް މި ވިސްނާދެނީ މިކަން މިހާރު މި ދަނީ މިހެންނޭ، ތިޔަ ކުދިންނަށްވުރެ ބޮޑަށް ނުވަތަ ތިޔަ ބޭކަލުންނަށްވުރެ ބޮޑަށް ޔޫސުފް ޢަލައިހިއްސަލާމާ ދޭތެރޭގަ ބައްޕާފުޅުގެ ލޯބިވެތިކަން ބޮޑުކޮށްފިއޭ. ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ޞަރީޙަކޮށް މި އަންނަނީ، إذ قالوا ليوسف وأخوه أحب إلى أبينا منا ونحن عصبة. ތިމަންމެންނަކީ އަނެއް ބާރުގަދަ، މި ހަށިގަނޑުގަ ބާރު ހުރި ބައެއްކަމުގަ ވީއިރުވެސް ބައްޕާފުޅުގެ ލޯބިވެތިކަން މި ބޮޑުވެގެން އުޅޭކަން ޔޫސުފްގެފާނަށް އެ އިޝާރަތްކޮށް އެމީހުން މި ވާހަކައަށް މި އިޝާރަތް ކުރަނީ. އެހެންވީމަ އޭގެ ޙައްލަކީ ޤަތުލުކޮށްލުން. އެއީ ހަގީގަތުގަ ވެއްޖިއްޔާ މި ބިންމަތީގަ އޮތް ދެވަނަ ޖުރުމް. މި ފުރަތަމަ ކަމަކީ ޝިރުކު، ދެވަނަ ކަމަކީ މީހެއްގެ ޤަތުލު. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ މި ޝިރުކު އެއަށްފަހުގަ ދެން މި އަންނަނީ ޤަތުލު. ޤަތުލު މި އަންނަނީ އަދި އެވަރުގެ ހަމަ އެހެން ކަމަކާ ވެސް އެކީގަ. ބައެއް ޙާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް މި ޤުރުއާނުގެ ސިފަކޮށް އެބަދޭ މި ފިތުނަވެރިކަން. މީ ހަގީގަތުގަ ޤަތުލަށްވުރެ ވެސް ބޮޑު ކަމެއްކަން. އެހެންވީމަ ޤުރުއާނުގަ ﷲ އަންގަވާފަވަނީ ސޫރަތުލް ބަޤަރާގަ، "والفتنة أشد من القتل." އެހެން ފިތުނަވެރިކަން ހަގީގަތުގަ ޤަތުލު ކުރުމަށްވުރެސް ބޮޑޭ. އެއީ މާނައަކީ ހަގީގަތުގަ މިފަދަ އެތައް ޤަތުލެއް ހިނގައިދާނެ ފިތުނަވެރިކަމެއް އުފެދިއްޖިއްޔާ. އެހެންވީމަ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ އެ ހިސާބަށް. ދެން މި މީހުންގެ ތެރޭގަ ވާހަކަ ދެކެވުނީ ކޮންމެހެން ޤަތުލު ކުރާނެ ކަމެއް ނެތޭ. ކޮންމެސް ތާކަށް އެއްލާލިޔަސް ރަނގަޅުވާނެ. ބިމުގެ ކޮންމެސް ތާކަށް އެއްލާލަމާ ހިނގާށޭ. އެހެންވީމަ މީ ހަގީގަތުގަ މި ޤަތުލުގެ ބަދަލުގަ ކުރާ އެހެން ކަމެއް މި ޚިޔާލު މި ކުރެވެނީ. އޭ މާނައަކީ އެއީވެސް ހަގީގަތުގަ އެކަލޭގެފާނު ނައްތާލުމަށްޓަކާ އެމީހުން ރޭވި ރޭވުމެކޭ. އެމީހުން އޭގެ މި މަރުގެ ޒިންމާ ބޮލުގަ ނާޅާ ސީދާކޮށް މީހަކު ޤަތުލު ކުރި ކަމަށް ނުވާ ގޮތުގަ އެމީހެއްގެ ކަންތައްތައް ނިންމާލުމަށް މި ރޭވި ރޭވުމެއް ހަގީގަތުގަ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ އާންމު މުޖްތަމަޢުގަވެސް މިކަހަލަ ޚިޔާލުތައް އުޅެދާނެ. އެ މަޅިއެއް ޖަހާލައިގެން ކޮންމެސް ކަމެއް ކޮށްލުން ވެސް ހަގީގަތަށް ބަލާފިއްޔާ. އެ ސީދާ ގޮތެއްގަ ނުކުރަން ކޮންމެސް ކަތި ގޮތަކުން ކަންތައް ކުރުން. އެހެން އެކަހަލަ ގޮތަކަށް މި ޔޫސުފްގެފާނު ނައްތާލުމަށްޓަކާ ވަޅަކަށް ވައްޓާލިޔަސް އަދި އެހެން ތާކަށް އެއްލާލި ކަމުގަ ވިޔަސް އެ އެއްލާލުމަކުން އެ މީހުން ސީދާ ޤަތުލު ކުރީ ކަމަކަށް ނުވާނެ. އެއީ މި މަންޒަރު ބަދަލުވެގެން ދާ ގޮތަކީ ހަގީގަތުގަ. އެހެންވީމަ، އެއަށްފަހުގަ ތިމަންމެންނަށް ކުރެވުނު މި ކުށުގެ ތައުބާ ވެވިދާނެ ނޫން ހެއްޔޭ؟ އެހެންވީމަ، އެމީހުންނަށް ހަމަ ފަހަތުން ތައުބާގެ މަތިން ވެސް އެބަ ހަނދާންވޭ. އެކަން އަޅުގަނޑުމެންނަށް މި އިޝާރަތްކޮށްދެނީ، "وتكونوا من بعده قوما صالحين." މީ ސޫރަތު ޔޫސުފްގެ 9 ވަނަ އާޔަތުގަ. އޭގެ ފަހުގަ ތިމަންމެން ތައުބާވެ ޞާލިޙު ރަނގަޅު ބައެއްކަމުގަ ވާނީ، މާނައަކީ ކުރާ ކަމެއް ކޮށް ނިންމަށްފަހުގަ ދެން ކުރާނެ ކަންތައް ވެސް އެމީހުންގެ ހިތުގަ މިއޮތީ ކަނޑައަޅާފަ. މި ހަގީގަތުގަ މި ޤަތުލު ކުރުމުގެ ފިކުރު ނަގާލެވުނީ މި ހިސާބުން. އަދި މި ތަނަކަށް ފޮނުވާލުން ނޫނީ އެއްލާލުން ނޫންނަމަ އެނޫން ކޮންމެސް ނުބައި ކަމެއް ކުރުން މި ޚިޔާލުތައް މިއައީ ހިތުގަ އުފެދުނު ހަސަދަވެރިކަމުގެ ސަބަބުންނޭ. އެއީ ހަގީގަތުގަ އިންސާނެއްގެ ހިތުގަ އުފެދޭނެ އެންމެ ނުބައި ކަންތައް މި ހަސަދަވެރިކަމަކީ. އޭގެ ސަބަބުން ހުރިހާ ހެޔޮކަމެއް ނެތިގެން ދާ ކަންތައް އަދި އިންސާނާގެ ހިތް ދިރި ހުއްޓެއް ކަމަކު މަރުވެގެން ދާ ކަމެއް އެ ކަމަކީ. އެހެންވީމަ، މި ދެވަނަ ފަރުދާ ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ހާލަތަށް އަޅުގަނޑުމެން އައިސް ދެން މި ތިންވަނަ ފަރުދާގެ މި ފަހަތުން އަޅުގަނޑުމެންނަށް މި ގެނެސްދޭ އިތުރު ބައިތަކެއް އޮތްކަން އަޅުގަނޑުމެންނަށް އަދި އެބަ އެނގޭ. އަދި އަޅުގަނޑު ހިތަށް މި އިބްރާހިމް އަދި ތަންކޮޅެއް ކުރިއަށް ޖެހިލާނަމޭ އަޅުގަނޑު ހިތަށް އެބަ އަރާ. މިހާރު ޔޫސުފްގެފާނާ މެދު ކަންތައް ކުރާނެ ގޮތަކާ މެދު އެކަލޭގެފާނުގެ އަޚުންގެ މެދުގަ މަޝްވަރާ ކުރެވުނު. އޭގެ ތެރެއިން އެއްބަޔަކު ބުނަނީ އެކަލޭގެފާނު ޤަތުލު ކުރާނީއޭ. އަނެއް ބަޔަކު ބުނަނީ ކޮންމެހެން ޤަތުލު ކުރާނެ ކަމެއް ނެތޭ. ބައްޕައަށް ނުފެންނަ ތަނަކަށް ދުރު ތަނަކަށް އެއްލާލާނީއޭ. ކީރިތި ޤުރުއާނުގަ މިކަމަށް އިޝާރާތް ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫސުފް ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ، "قال قائل منهم لا تقتلوا يوسف." މިހެން ބުނި މީހަކާ މެދު ޢިލްމުވެރިން މެދުގަ އިޚްތިލާފު އުފެދޭ. ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތަށް މިސާލަކަށް މުޖާހިދު ފަދަ ބޭފުޅުން ވިދާޅުވަނީ އެއީ ޝަމްޢޫނު ކަމަށް. އައްސައްދީ ވިދާޅުވަނީ އެއީ ޔަހޫޒާ ކަމަށް. އަދި ޤަތާދާޔާ މުޙައްމަދު ބުނު އިސްޙާޤް ވިދާޅުވަނީ، އެއީ އެމީހުންގެ ތެރެއިން ނުވަތަ އިޚްވަތުންގެ ތެރެއިން އެންމެ ދޮށްޓަށް ހުރި ރޫބީލް ކަމަށް. މި އާޔަތުގެ މާނަ ނުވަތަ މިބައިގެ މާނަ އަޅުގަނޑުމެން ބަލާލާއިރު މާނާގަ މިއޮތީ، އެބައިމީހުންގެ ތެރެއިން ބުނާ މީހަކު ބުންޏޭ، ތިޔަބައިމީހުން ޔޫސުފްގެފާނު ޤަތުލު ނުކުރާށޭ. ހަގީގަތުގަ އެމީހުން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ގޮތަށް އެމީހުންގެ ތެރޭ އެމީހުންގެ މެދުގަ މިއޮތީ ލޯބި، ޔަޢުޤޫބުގެފާނު އެކަލޭފާނު ޔޫސުފް ދެކެ މިވާ ލޯބި އެމީހުންނަށް ބަދަލުކޮށްލުމަށްޓަކާ. އެއީ އެމީހުން މި ޔޫސުފްފާނުގެ އެކަލޭފާނު ބައްޕާފުޅު ލޯމަތިން ގެއްލިގެން ދިޔަ ނުވަތަ އެއްފަރާތަކަށް ކެހިގެން ދިޔާމަ، އެކަލޭފާނު ހުރިހާ ލޯބިފުޅެއް ޚާއްޞަވެގެން ދާނެ އެމީހުންނަށް. އެހެންމަ އެގޮތަށް އެމީހުން ކަންތައްތައް ކުރަން ބޭނުންވަނީ ހަގީގަތުގަ ޔޫސުފްގެފާނު އެމީހުންގެ މަގުން އެކަހެރިކޮށްލުން، އެއަށްފަހުގަ އެމީހުން ޔޫސުފް މި ޔަޢުޤޫބުގެފާނުގެ ލޯބި ހޯދުން. އެހެންވީމަ އެކަލޭގެފާނު އެމީހުން ބުނެފަ އޮތީ، "تكونوا من بعده قوما صالحين." އެ އާޔަތުގެ މާނަ އިބްރާހީމް ދެންމެ ވިދާޅުވެދެއްވި. ނިޒާރު. އާދެ، ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ގެންދިޔަ ނުކުތާއަށް އިތުރަށް ވިސްނާލާއިރު އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ، ޔޫސުފްފާނުގެ އަޚުން އެކަލޭގެފާނު ފުރަތަމަ އެބޭފުޅުން މަޝްވަރާ ކުރެއްވީ ޔޫސުފްފާނު ޤަތުލު ކުރެއްވުމަށް. އެހެންނަމަވެސް އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް އެކަމަކަށް އެއްބަސްވެވަޑައިނުގަންނެވި. ދެން އެބޭފުޅުން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ޤަތުލު ކުރާނެ ކަމެއް ނެތޭ، މި އެކަލޭގެފާނު މިތާ ދުރު ހިސާބަކަށް އެއްލާލާފަ ދާނީ. ދެން މި ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ވާގޮތަކީ ހަގީގަތުގަ މި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ކަންތައް ބޮޑުވެގެން މި އުޅުނު މައްސަލަޔަކީ އަޅުގަނޑުމެން އެނގޭނެ ވާހަކައެއް ކުރިއަށް ޖެހިލާ ވިސްނާލީމަ، އެ ބައްޕާފުޅުގެ ހިތްޕުޅުގަ ޔޫސުފްފާނަށް ޚާއްޞަ ލޯތްބެއް އޮތުން، އެކަލޭގެފާނަށް މާބޮޑަށް މި ގާތްކުރައްވައިގެން ގެންގުޅުމާ، އެކަލޭގެފާނަށް މާބޮޑަށް އެގޮތަށް އިނާޔަތްތެރިކަން ދެއްވުން. އެހެންވެ މީގަ މި މީހުންގެ މަޤްޞަދު ޙާޞިލުވާނެ މީހުން ބުނަނީ ޤަތުލު ނުކުރި ކަމުގަ ވިޔަސް. އަސްލުގަ މި ނުކުތާއަކީ. އެހެންވީމަ، އެމީހުންގެ އަސްލުގަ ބޭނުމަކީ ބައްޕާފުޅާ ދުރަށް ޔޫސުފްގެފާނު ގެންގޮސް އެކަހެރިކޮށްލުމުން. އެހެންވީމަ، އެގޮތުން އެއްލާލީމަ މި މަޤްޞަދު ޙާޞިލުވާނެތީވެ އެގޮތަށް އެމީހުން ފަހުން އެއްބަސްވީ ކަމަށް މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. އާދެ، އަދި އެމީހުންގެ އެ ވާހަކައިން ނުވަތަ އެމީހުންގެ ތެރޭގަ ދެކެވުނު ވާހަކައިން އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެން ދޭ އެމީހުންގެ ތެރޭގަ ވަކި ގޮތަކަށް ޔޫސުފްފާނު ކަންތައް ނިންމާލުމަށް އެއްބަސް ނުވެވޭކަން. އެއީ އެއްބަޔަކު މިބުނަނީ ޔޫސުފްފާނު ޤަތުލު ކޮށްލާނީ، އަނެއްބަޔަކު ބުނަނީ ޔޫސުފްފާނު ޤަތުލު ކޮށްލާނެ ކަމެއް ނެތޭ، ކޮންމެސް ތަނަކަށް އެއްލާލާށޭ. އެހެންވީމަ މިއިން އެބަ އެނގޭ އެމީހުންގެ ތެރޭގަ މި އެއްވެސް ކަމަކަށް އިއްތިފާގު ނުވެވޭކަން. އަދި އެބަ ޤުރުއާނުގެ މި އާޔަތަށް ވިސްނާލުމުން އެބަ ހީވޭ މި މީހުންގެ ތެރޭގަ ބައެއް މީހުން މި އެއްވެސް ކަމެއް ކުރަން ބޭނުން ނުވާކަން. އެހެންނަމަވެސް އެ ޖަމާޢަތެއްގެ ތެރޭގަ ތިބީތީވެ އެމީހުންނާ ބައިވެރިވަނީކަން. އެއީ إن كنتم فاعلين. ތިޔަބައިމީހުން ދެން، ކަލޭމެން ދެން ތިކަން ކުރަން ބޭނުމޭ ދެން މިހެން ހަދާށޭ. ކޮންމެހެން ޤަތުލު ކުރާނެ ކަމެއް ނެތޭ، ވަރަށް ފަރުވާކުޑަ ގޮތަކަށް. އެހެންވީމަ އެނގޭ މީގެ ތެރޭގަ ބޮޑެއްޗަށް ތިބި މީހުން ނުވަތަ އިސްކޮށް ތިބި ބަޔަކު އެކަމަށް ބާރު އެޅީމަ ދެން އެކަމާ ނުރުހުން ވެ، އަނެއް ގޮތެއް ނުހެދޭ ވަރުގެ ބަޔަކު ވެސް މި ޖަމާޢަތުގަ ތިބިކަން. އެހެންނަމަވެސް އެމީހުން ވަކި އެއްޗެކޭ ނުބުނެ ދެން ކަލޭމެން ޔޫސުފްފާނަށް ކޮންމެހެން ބައްޕަގެ ލޯތްބާ ދުރުކުރަން ކަމެއް ކުރަން ބޭނުމިއްޔާ މިކަން ކުރާށޭ. އޭގެ މާނައަކީ އެއްވެސް ކަމަކަށް ވަކި ގޮތެއް ހަދާކަށް އެމީހުންގެ ތެރޭގަ އިއްތިފާގެއް ނުވެވޭ. މޫސާ އަންވަރު. އާދެ، އަޅުގަނޑު އަޙްމަދުގެ ވާހަކަ ދަންނަވަން އެއްޗަކީ ހަގީގަތުގަ އެ ބޭކަލުން ނުވަތަ އިޚްވަތުން އެ އެންމެން އެއްބަސްވީ، އޭގެ ތެރޭގަ ތިބި އެކަމަށް އިންކާރު ކުރާ މީހުން. އެހެންނަމަވެސް ޖަމާޢަތާ ވަކިނުވާން ވެގެން، ޖަމާޢަތުގެ މީހުން ކުރާ ކަމެއް ވީމަ، އެމީހުންނަށް ތަބާވުމުގެ ގޮތުން އެންމެން އެއްބަސްވީ. ޖަމާޢަތް ދޫކޮށްލާފަ ނުދާން ވެގެން. އެހެންކަމުން އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ޙަދީޘަށް ބަލާ، ކީރިތި ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވާފަ އޮވޭ، يد الله مع الجماعة. މާނައަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތާ ރަޙްމަތް ވަނީ ޖަމާޢަތާ އެކުގައި. މާނައަކީ ޖަމާޢަތުން ވަކިވުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫނޭ. އެއީ ހެޔޮ ކަންތައްތައް ކުރުމާ، ނުބައި ކަންތައްތައް ނަހީ ކުރުމުގެ ގޮތުން ޖަމާޢަތާ އެއްބައި ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އިބްރާހީމް. އާދެ، އަޅުގަނޑުމެންގެ މި ވާހަކަ މިހާރު އަމާޒުވެގެން މި ދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިގަ މި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ މި ބޭފުޅުން އެ ދަންނަވަނީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގެން މި އެ ބޭފުޅުންނާ އެކުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ފޮނުވާ ދެއްވުމަށް. ދެން އެއާ އެކީގަ މި ވާހަކަ ދެކެވެމުން ދިޔަ އުސްލޫބަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ފެންނަނީ ވަރަށް އޯގާތެރިކަމާ، މަޑުމައިތިރިކަމާ އެކީގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެ ދަރިންނަށް ނުވަތަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ބޭކަލުންނަށް އެކަންކަން ވިސްނާދެއްވި ގޮތް. އަދި ހިތްޕުޅުގަ އުފެދޭ ޝުޢޫރުތައް ވެސް އޭގަ މި ހުންނަންވާ ހަރުކަށިކަން މި ފޮރުވާލުމަށްފަހުގަ ބޭނުން ކުރައްވާ ތަން މި ފެންނަނީ. އެހެން ނަމަވެސް، އެ ދަންނަވަނީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ މި ބޭފުޅުން މި ދަންނަވަނީ، ތިމަންމެންނާ އެކީގަ ޔޫސުފްގެފާނު ފޮނުވަންވީ ނޫންތޯއޭ؟ ކީއްވެތޯއޭ ތިމަންމެންނާ މެދުގަ މި ބިރުވެތި ވަނީ ޔޫސުފް ތިމަންމެންނާ އެކީގަ ފޮނުވުމުގެ ސަބަބުން ގެއްލުމެއް ވެދާނެ ކަމަށް، ތިމަންމެންނާ މެދުގަ އަމާނާތްތެރި ވާނެ ކަމަށް މި ވިސްނުންފުޅު ނުގެންގުޅެވެނީތޯއޭ؟ އަދި ތިމަންމެން އެކަލޭގެފާނު ރަނގަޅަށް ބަލަހައްޓާނެ ކަމާ މެދުގަ ޚިޔާލު ނުކުރެއްވެނީތޯއޭ؟ ތިމަންމެންނާއެކީ ކުޅިވަރު ކުޅެލާ، މަޖާކޮށްލާ، މި ވައިޖައްސާލާ ހަދާލަން މި ހުސް ބިމަކަށް ނުފޮނުއްވަނީތޯއޭ؟ ހަގީގަތުގަ މިތާގަ މި އަންނަ ވާހަކަޔަކީ މި ކުއްޖެއްގެ މި ޅަފަތުގެ ދުވަސްވަރުގަ، މި ޒުވާންކަމުގެ ކުރިން މި އަންނަ މަރުޙަލާގަ، މާނަޔަކީ މި 5، 6، 7 އެ ހިސާބުގެ ޢުމުރުގަ، ހަގީގަތުގަ މި ކުރީރޭގަސް މި މޫސާ އަންވަރުގެ ވާހަކަވެސް އިޝާރަތް ކުރެއްވި، 7 އަހަރުގަ މި ހުވަފެންފުޅު ފެނިވަޑައިގެންނެވި ކަމަށް. އެހެން އެ ޢުމުރުގަ މި ކުއްޖަކަށް ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމަށް މިވަނީ މި ހުސް ބިމަށް ނުކުތުން، އަދި ކުޅެލުން، މި މަޖާކޮށްލުން، މި ފިނި ވައި ލިބުން، މިކަހަލަ ކަންތައްތަކަކީ އޭނަ ފުރިހަމަ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ބޭނުންވާ ވަރަށް މުހިއްމު ކަންތައްތައް ކަމަށް މި ޒަމާނުގެ މި ޢިލްމުވެރިން ވެސް އެބަ ފާހަގަކުރޭ. އަދި އަޅުގަނޑުމެންގެ މި އިސްލާމީ ޢިލްމުވެރިންގެ ވާހަކަތަކުގެ ތެރޭގަސް މި ވާހަކައިން އިރްޝާދު ދީފަ އެބަ ހުރޭ. އެހެންވީމަ، މި ކުއްޖެއްގެ މި މޫނުމަތީގެ ކުލަވެސް ބަދަލުވެގެން ދާކަމަށް މިވަނީ އެކަހަލަ މި މާހައުލެއް ނުލިބޭ ކަމަށް ވެއްޖެއްޔާ. އެހެންވީމަ، ގޭގަ އަބަދު މިހެން ގޭތެރޭގަ ހުންނާ ކަމަށް ވާނަމަ، ކުއްޖަކަށް އެ ލިބެންވާ ފުރިހަމަ ވައި ނުލިބި، ނޫންނަމަ އޭނަގެ ހަރަކާތް ނެތި އެ ދާކަމަށް ވަންޏާ މޫނުމަތިން ވެސް އެކަން ފެނިގެން ދާނެ. އެކަހަލަ މި ގޮތަކަށް މި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް ވިސްނާދިނުމަށްޓަކާ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ މި ދަރިދަރިކަލުން މި ވާހަކަ މި ގެންގުޅުއްވަނީ އެކަހަލަ އުސްލޫބަކުންނޭ. އެހެންވީމަ، ތިމަންމެންނާއެކުގަ މި ފޮނުވާ ދެއްވާށޭ ސީދާކޮށް ނުބުނެ ނުސީދާ ގޮތެއްގަ މި ބުނެދެނީ މި ސަބަބުތައް ވެސް އެބަ ހުރި ނޫންހޭ ފޮނުވާ ދެއްވުމަށް. އެހެން ވެގެން ހަމަ އެ އުސްލޫބުން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެ ދަރިދަރިކަލުންނަށް މި ވިސްނާ ދެއްވަނީ ތިމަން ބިރުގަނެޔޭ މިނިކާވަގެއް އައިސް އެ ދަރިފުޅު ނުވަތަ ޔޫސުފް ޢަލައިހިއްސަލާމް ކާލައިގެން ދާއިރު ތިޔަ ކުދިން ކުޅިވަރާ މަޖަލުގަ އުޅޭ ވަގުތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މަތިން ހަނދާން ނެތިފަ ހުއްޓަ މި މިނިކާވަގެއް އައިސް ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަހައިގަނެގެން ހިނގާދާނެތީވެ. އާދެ، ހަމަ އެއާއެކީގަ މި އަބަދުވެސް މި ކުޑަކުދިންގެ ޚިޔާލުގަ ގޭގަ އުޅޭ އެހެން ކުދިންނާ ބައިވެރިވުމުގެ ޝުޢޫރުތައް އަބަދުވެސް އެކުލެވޭނެ. އެ އުސްލޫބުން އެގޮތުން ހަމަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގަ މި އަޚުންނާއެކީގަ ކުޅިވަރު ކުޅެ، މި މަޖާކޮށް ވައިޖައްސާލާ ފިނިކޮށްލުމަށް ނުކުމެވަޑައިގަތުން އޮތީ ބޭނުންފުޅުވެފަ. ދެން މި ވާހަކަތަކަށް އިޝާރަތް ކުރައްވާ ސޫރަތު ޔޫސުފްގެ 13 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، قال إني ليحزنني أن تذهبوا به وأخاف أن يأكله الذئب وأنتم عنه غافلون. އާދެ، ސޫރަތު ޔޫސުފްގެ 13 ވަނަ އާޔަތް، މި އާޔަތުގެ މާނަޔަކީ، އެކަލޭގެފާނު ވިދާޅުވޭ، އޭނާ ގޮވައިގެން ތިޔަބައިމީހުން ދިޔުމަކީ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނަށް ހިތާމަ ލިބޭ ކަމެކޭ. އަދި ތިޔަބައިމީހުން އޭނާގެ މަތިން ޣާފިލުވެގެން ތިއްބާ، މިނިކާވަގު އައިސް އޭނާ ކައިފާނެތީ ތިމަން ކަލޭގެފާނު ބިރުފުޅުގަނޭ. އާދެ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މި ވިސްނާ ދެއްވަނީ މިނިކާވަގުގެ ޚިޔާލު، މިނިކާވަގެއްގެ ސަބަބުން މި ދަރިކަލުން ގެއްލިގެން ހިނގާދާނެ ކަމުގެ ޝުޢޫރު. ދެން ހަމަ އެއާއެކީގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ އެހެނިހެން މި ދަރިދަރިކަލުން މި އިޝާރަތް ކުރަނީ ތިމަންމެންނަކީ 11 ދަރިންނޭ. ނޫންނަމަ ތިމަންމެންނަކީ 10އެކޭ. 11 އަޅުގަނޑު މި އަސްލުގަ މި ވާހަކައިގެ ތެރޭގަ 11އެއްގެ ވާހަކަ އެބައުޅޭ. އެކަމު މިތާގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ 10އެއް. އެއީ އަދި ޔޫސުފް ޢަލައިހިއްސަލާމް ވުރެ ހަގު ދަރިކަލެއް އެބަ ހުންނެވި. އެހެންވީމަ، ދެން ކީއްވެހޭ ތިމަންމެން މިހާ އަދަދު ގިނަ ބަޔަކު މި ޔޫސުފް ޢަލައިހިއްސަލާމާ މެދުގަ ޣާފިލުވެ ވަކިން ބަހައްޓާނީ؟ އެހެން ކަންތައް ކޮށްފިއްޔާ ތިމަންމެން ވާނީ ގެއްލި ހަލާކުވެފަ ބައެއްގެ ގޮތުގަ ނޫންހޭ؟ އެހެންވެ، މި ތިކަމާ އެއްގޮތަކަށްވެސް ބައްޕާފުޅު ބިރުފުޅުގެން ވަޑައިގަންނަވާނެ ކަމެއް ނެތޭ. ތިމަންމެން އަބަދުވެސް އެކަލޭގެފާނާ މެދުގަ، ޔޫސުފްގެފާނާ މެދުގަ ރައްކާތެރިވާނަމޭ. އެހެން ނަމަވެސް ހަގީގަތުގަ މިތާގަވެސް އަދިވެސް މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެ ދަރިދަރިކަލުންނަށް މި ތަންކޮޅެއް ބޮޑަށް ވިސްނާދެއްވުމުގެ އުސްލޫބެއް ގެންގުޅުއްވާތަން. އެއީ ފަހަރެއްގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާ މިންވަރުފުޅު އޮންނަ ގޮތުން ކަމެއް ހިނގާފާނެ ކަމުގެ ޝުޢޫރުތައް މި ފާޅު ކުރައްވަމުން ގެންދަވަނީ. ﷲގެ އެ އިރާދަފުޅު އަތުވެއްޖިއްޔާ ދެން ކިތަންމެ ބައިގިނަވި ކަމުގަ ވިޔަސް އެކަން ހިނގާނޭ. އެއީ ހުއްޓުމެއް އޮންނާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ އެކަންކަމަށް ވެސް މި ފަރުވާތެރިކަން ބަހައްޓަން ވާނެ. އަޙްމަދު. އާދެ، އިބްރާހީމް އެ ވިދާޅުވި ފަދައިން، ޔޫސުފުފާނުގެ އަޚުން ޔޫސުފުފާނަށް އެމީހުނާއެކު ކުޅެން ފޮނުވުމަށް ބައްޕާފުޅުގެ އަރިހުން ވަރަށް ބޮޑަށް އެދެމުން ދިޔަ. އަދި ބައްޕާފުޅު އެކަމަށް ރުހުމަށް، ބައްޕާފުޅުގެ ރުހުން ހޯދުމަށްޓަކާ ތަފާތު ގިނަ ވާހަކަތައް އެކި ގޮތްގޮތަށް ދައްކާފަވޭ. އަދި އެހެން ދެން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެންމެ ފަހުން އެމީހުން އެއްގޮތަކަށް ކުރު ނުކުރުމުން އެކަން ޤަބޫލު ކުރެއްވި. އެއީ އަބަދުވެސް ބައްޕަ އޭނާގެ ޠަބީޢީ ކަމެއް މީ ބައްޕަޔަކު ވެއްޖެޔާ އޭނާގެ އެންމެ ދޮށްޓަށް ތިބޭ ފިރިހެން ދަރިން ދައްކާ ވާހަކަ ގަބޫލު ކުރެވޭނެ ޠަބީޢީ ގޮތުން ވެސް. އެހެންމަ ޔަޢުޤޫބުގެފާނަށް އެނގިވަޑައިގަންނަވާ ޔޫސުފް ޢަލައިހިއްސަލާމާ ދޭތެރޭގަ އެމީހުން މާ ރަނގަޅަށް ކަންތައް ނުކުރާނެ ކަން ވެސް. އެހެންނަމަވެސް، ދޮށްޓަށް ތިބި އެ ބޭބޭފުޅުންގެ ދަރިދަރިކަލުންގެ އެ ވާހަކަ އެއްގޮތަށް ކުރު ނުކުރެއްވުމުން އެންމެ ފަހުން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެ ހުއްދަ ދެއްވި. ދެން އެމީހުންގެ ރޭވުމާ އެއްގޮތަށް ޔޫސުފް ޢަލައިހިއްސަލާމް ގޮވައިގެން އެމީހުން ދިޔަ. އެކަލޭގެފާނު ކަންތައް ނިންމާލުމަށް އެމީހުން ރާވާފައިވާ ގޮތުގެ މަތިން މި ވާހަކަ ވަރަށް ބަލާޣަތްތެރި ގޮތަކަށް ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފަވޭ. އެއީ ޔޫސުފް ސޫރަތުގެ 15 ވަނަ އާޔަތް. فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون. މި އާޔަތުގަ ﷲ އަންގަވާފައިވަނީ، ދެންފަހެ އެކަލޭގެފާނު ގޮވައިގެން އެމީހުން ގޮސް އަނދިރި ވަޅަކަށް ވައްޓާލުމަށް އެންމެން އެއްބަސްވިއޭ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ވަޙީކުރެއްވީމޭ، އެމީހުން މިކުރި ކަންތަކުގެ ވާހަކަ އެމީހުންނަށް ނޭނގި ތިބެ، ކަލޭގެފާނު އެމީހުންނަށް ފަހުން ކިޔާ ދެއްވާ ހުށީމޭ. އާދެ، މިތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބަލާޣަތްތެރި ގޮތަކަށް އަންގަވާފައިވަނީ އެމީހުން، އެމީހުންގެ ރޭވުމާ އެއްގޮތަށް، ޕްލޭނާ އެއްގޮތަށް އެއްވެސް ރަޙްމެއް ނެތި ޔޫސުފް ޢަލައިހިއްސަލާމް ގޮވައިގެން ގޮސް އަނދިރި ވަޅުގަނޑަކަށް އެކަލޭގެފާނު ވައްޓާލި ވާހަކަ. އަދި އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވި ވާހަކަ. ދެން ވަޙީ ބާވާލެއްވީ ކިހިނެއްކަމެއް އެ ތަފްޞީލެއް ނެތް. އެހެންނަމަވެސް ވަޙީ ވެދާނެ ފަހަރެއްގަ އެކަލޭގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގަތީ ކަމަށް، ނުވަތަ އެކަލޭގެފާނަށް ﷲ އިލްހާމް ކުރެއްވީ ކަމަށް، ނުވަތަ ޖިބްރީލްގެފާނު މެދުވެރި ކުރައްވާ އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވީ ކަމަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ހަމަޖެހުން ދެއްވުމަށްޓަކާ އެކަލޭގެފާނަށް ވަޙީ ބާވާލައްވާ އަންގަވަނީ އެކަލޭގެފާނު އަދި ސަލާމަތް ކުރައްވާނެ ކަމާ، އެކަލޭގެފާނުގެ އަޚުންނާ އަދި އެކަލޭގެފާނު ބައްދަލުވާނެ ކަމާ، މި ހުރިހާ ވާހަކައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީގެ ޒަރީޢާ ޔޫސުފުގެފާނަށް ބަޔާން ކޮށްދެއްވާފަ ވޭ. އާދެ، އަޅުގަނޑުމެން މި ވާހަކަ ކިޔަމުންދާއިރުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ވައްޓާލެވުނު ވަޅާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ބަލާލުން އެ ރަނގަޅު ކަމެއްކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. އާދެ، އެ ވަޅަކީ ވަރަށް ފުން ވަޅެއްކަމަށް ވަނީ، އެކަމަކު އެހާ ފެންގިނަ ވަޅެއް ނޫންކަމަށް ވަނީ. އެހެންވުމުގެ ސަބަބުން ވަޅުގެ އެތެރެ، މި މަތީގަ ތިބޭ މީހުންނަށް ވަޅުގެ އެތެރޭގަ އަޑީގަ ފެންހުރި ހިސާބު ނުފެންނަހާ ވަޅު ފުންކަމަށް ރިވާޔަތްތަކުގަ އަންނަނީ. އެހެންކަމުން އެކަލޭގެފާނު އެ ވައްޓާލެވުނުއިރު ގޮސް އަޑީގަ އެ ޖެހުނު ހިސާބެއްގަ، މި ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން ފެނުގަ ނުޖެހި ކޮންމެސް ހިސާބެއްގަ އެކަލޭގެފާނު ހަރުލިކަމަށް ރިވާޔަތްތަކުގަ އަންނަނީ. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ވަޅަށް އެއްލާލުމަށް ފަހުގަ، ﷲ އެ ވަޙީ ކުރެއްވި ބަސްފުޅު، ނުވަތަ އިލްހާމް ގޮތުގަ ﷲ މެދުވެރި ކުރެއްވި ބަސްފުޅު ޔޫސުފް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގަތީ، ތިޔަ ވަޅުން އެރޭނެ ގޮތެއް ވާނެކަން، ނުވަތަ މިހާރު ތިޔަ އިންނެވި ނިކަމެތި ދަތި ޙާލުން ސަލާމަތްވެވަޑައިގަންނަވާނެ މަގެއް މާތް ﷲ ދައްކަވާނެ ކަމަށް. އެހެން އެކަލޭގެފާނުގެ އިޚްވަތުންނަށް ނުވަތަ އެކަލޭގެފާނުގެ އަޚުން މިކަން ކުރި ގޮތުގެ ޚަބަރު ދެއްވާނެ މަގެއް މާތް ﷲ އެކަލޭގެފާނަށް ފަހިކޮށްދެއްވާނެ ކަމަށް މި ވަޙީ ބަސްފުޅުން އެނގިގެން ދިޔައީ. އެވަގުތު އެކަލޭގެފާނަށް ޢިއްޒަތާ، މަޖްދާ، ސިޔާދަތާ، ކަރާމާތްތެރިކަން ލިބިގެން ވާނެ ކަމާ، އަދި އެބައިމީހުންނަށް އެކަލޭގެފާނާ ބެހޭ އެއްވެސް ޚަބަރެއް އޭރުގަ އެނގިފާ ނުވާނެކަން ވެސް މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ. އާދެ، ކޮންމެ ގޮތެއްގަ ނަމަވެސް އެކަން އެގޮތުގަ ކުރުމަށް ފަހުގަ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަޚުން އެމީހުންގެ ބައްޕަގެ ގާތަށް ދިޔަކަމަށް ވަނީ ރޭގަނޑުގެ ޢިޝާ ވަގުތުގަ. ކީރިތި ޤުރްއާނުގަ ސޫރަތު ޔޫސުފްގެ 16 ވަނަ އާޔަތުގަ މި ވާހަކަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވާފަ އޮންނަނީ، وجاءوا أباهم عشاء يبكون. އެބޭކަލުން، އެބޭކަލުންގެ ބައްޕާފުޅު ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ އަރިހަށް ޢިޝާ ވަގުތުގަ ރޮމުން އައޭ. އާދެ، މީން އަޅުގަނޑުމެންނަށް އެހެން ވާހަކައެއް ހަނދާންވެގެން އެބަދޭ. އެއީ ބައްޕާފުޅު ވަރަށް ބޮޑަށް ވިސްނާދެއްވި ދިމާވެދާނެ މައްސަލައެއްގެ ވާހަކަ. ދެން މި ހިސާބުގަ އެކަން ހިނގާދިޔަ ގޮތް ދައްކައިގެން މި މީހުން މި ކަންތައްތައް މި ކުރަނީ. ހަގީގަތުގަ މީ އިންސާނެއްގެ ހިތުގަ ހަސަދަވެރިކަން އުފެދިއްޖިއްޔާ ދެން ނުކުމެދާނެ މައްސަލަތައް. މިފަހަރު މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ދޮގުތަކެއް ނުވަތަ ދޮގެއް ހެދިގެން ދާތީ. މޫސާ ނިޒާރު. އާދެ، ދެންމެ އަޅުގަނޑުމެންނަށް ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ގެނެސްދެއްވި އާޔަތާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވޭ. މި ޔޫސުފްގެފާނު އެ ފުން ވަޅަށް އެއްލާލުމަށްފަހުގަ އެކަލޭގެފާނުގެ އަޚުން އެނބުރި މި ވަޑައިގަންނަވަނީ ބައްޕާފުޅުގެ އަރިހަށް. އެ ވަގުތު ކީރިތި ޤުރުއާނުގަ އެ ބަޔާންކޮށްފަ އެވާ ގޮތާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވަމެން. ދެންމެސް އިބްރާހިމް އެ އާޔަތް ވިދާޅުވެއްޖެ، "وجاءوا أباهم عشاء يبكون." އާދެ، މި ވަގުތާ ބެހޭގޮތުން ޢިލްމުވެރިން ވިދާޅުވަނީ، މިތަނުގަ ކީރިތި ޤުރުއާނުގަ "عشاء يبكون" މި ޢިޝާގެ ވަގުތުގަ އެމީހުން އެގޮތަށް އެ އައުން އެއީ ހަގީގަތުގަ ވަރަށް މުހިންމު ސަބަބެއް އޭގަ އެބަ އޮތްކަމަށް. އެއީ އެގޮތަކުން ބަލާއިރުގަ މި ވަގުތަކީ ހުރިހާ މި ދަނޑުވެރިން ވެސް އެމީހުންގެ ދަނޑުތަކުގެ މަސައްކަތް ދުވާލުގެ ވަގުތުތަކުގަ ނިންމާފަ، އިރުއޮއްސި އިޝާ ވަގުތާ ކައިރިކޮށްފަ، އެނބުރި ގެޔަށް ވެސް އަންނަ ވަގުތު. އެއީ އެއް ސަބަބެއް. އަނެއް ސަބަބަކީ، މި ވަގުތަކީ ޚާއްޞަކޮށް ރޭގަނޑުގެ މިކަހަލަ އަނދިރިކަން ވެރިވާ ވަގުތަކީ، ޢުޛުރުވެރިންނަށް ޢުޛުރު ދެއްކުމަށް ވެސް ފަސޭހަ ވަގުތަކަށް އެބަވޭ. އެ އަނދިރިކަމާ މިކަންކަމުގެ ތެރޭގަ ތިބީމަ އެމީހުން އެ މޫނުމަތީގަ އެ ހުންނަ މަލާމިޙްތަކާ އެމީހުން އެކަން ފޮރުވުމަށް ދައްކާ ޢުޛުރުތަކާ މިކަންކަން ސާފުވެ އޮޅުންފިލުވުމަށް އުނދަގޫ ވާނެ. އެހެންވީމަ އެ ވަގުތުވެސް އެމީހުން ވަނީ ހަގީގަތުގަ އަމިއްލަ އިޚްތިޔާރު ކޮށްފަ ސީދާ އެވަގުތު. އެހެންވީމަ، އެހެންވީމަ އެވަގުތުގެ މުހިންމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެބައާދޭ ޤުރުއާނުގެ އެ ވަގުތު، އެމީހުން ބައްޕާފުޅުގެ އަރިހަށް މި ކީރިތި ކުރައްވަމުން ވަޑައިގެންނެވި ވާހަކަ މި ތަނުގަ މި ބަޔާން ކުރައްވަނީ. ދެން މި ހަމަ ކުރިން ވެސް އިޝާރާތްކޮށްފަ ދެން އެހެންވީމަ މިތަނުގަ އެމީހުންގެ އެ މަކަރުވެރިކަމާ އެ ހީލަތް ވީހާވެސް ބޮޑަކަށް ފޮރުވުމަށްޓަކާ މި ވަގުތުގަ މި އައިސްފައިވާކަން މިތަނުން ދަލީލު ވާކަމަށް ޢިލްމުވެރިން ލިޔުއްވާ. މޫސާ އަންވަރު. އަދި އަޅުގަނޑުވެސް މޫސާ ނިޒާރު ވިދާޅުވި އެއްޗަކަށް މި ކޮންމެސް އެއްޗެއް އިތުރުކޮށްލާ ހިތްވޭ. މި ހަގީގަތަށް ޔޫސުފްގެފާނު އިޚްވަތުން އެކަލޭފާނުގެ މެދު އެކަހުރި ކަންތަކެއް ކުރުމަށްފަހު އެކަލޭފާނު ބައްޕާފުޅުގެ އަރިހަށް މި ދިޔައީ މޫނު އަނދިރިކަން ވީ ވަގުތު ބަލާފަ. އެއީ މޫސާ ވިދާޅުވިހެން ދެންމެއަކު ވިދާޅުވިހެން ހަގީގަތުގަ މީހާގެ މޫނަށް އަލާ ކުލަވަރުތަކާ މިސާލަކަށް ދޮގު ހެދިޔަސް ނުވަތަ ތެދު ހެދިޔަސް އަދި އެކަމާ ބަޔަކު އިންކާރުކޮށްގެން އެމީހުންނަށް ބޭއިޚްތިޔާރުގަ އެއްޗެއް، އެ ނުރުހުމުގެ އެއްޗެއް ވެސް ހިތަށް ނާރާނެ ނުވަތަ މޫނަށް ކުލަވަރެއް ނުގެންނެވޭނެތީ. ދެން އަދި އެމީހުން އަމިއްލައަށް ހަގީގަތު މިތަނުގަ އޮތީ ފަޟީޙަތް ވެފަ. އެމީހުންނަށް އެނގޭ އެމީހުން ހަދަނީ ދޮގެއްކަން. އެމީހުން ބައްޕާފުޅު އެމީހުންގެ ވާހަކަ ގަބޫލު ނުކުރާނެކަން. އެއީ އެމީހުން އޭގެ ފަހުގެ އާޔަތުގަ ބުނެފަ މިއޮތީ، "وجاءوا أباهم عشاء يبكون" އެ ދެންމެ މޫސާ ވިދާޅުވި އާޔަތް، "قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين." މި ހަގީގަތުގަ އަޅުގަނޑު މި ފާހަގަކޮށްލާ ޕޮއިންޓަކީ، އެމީހުން ޔަޢުޤޫބުގެފާނަށް މި ދަންނަވަނީ، އޭ އަހަރުމެންގެ ބައްޕާއޭ، ތިމަންމެން ސާމާނުތަކުގެ ކާރީގަ ޔޫސުފްގެފާނު ބަހައްޓާ ތިމަންމެން ވާދަކުރުމަށް ދިޔައީމުއޭ. ދެން މިނިކާވަގެއް އައިސް އެކަލޭގެފާނު ކައިފިއޭ. ތިމަންމެން ތެދުވެރިންކަމުގަ ވިޔަސް، ކަލޭފާނު ތިމަންމެންގެ ބަސް ތެދެއް ނުކުރައްވާނެ. ހަގީގަތުގަ އެމީހުންނަށް އެނގޭ އެމީހުންނަށް އެހެދެނީ ދޮގެއްކަން. އެހެން ނަމަވެސް އެމީހުން ބޭނުންވަނީ އެ ޔަޢުޤޫބުގެފާނު ކުރިން ތިމަންކަލޭފާނު ބިރުފުޅުގެން ވަޑައިގަނެޔޭ، މި މިނިކާވަގެއް އައިސް އެކަލޭފާނު ކާޔަފާނެތީ. މިހެން ވިދާޅުވީތީ އެބަހުން އެމީހުން ފޮރުވިގަންނަވައިގެން. އެއީ އެމީހުންގެ ގަރީނާއެއް ކަމުގަ ހަދާފަ އެކަލޭފާނު އެހެން ވިދާޅުވީތީ އެގޮތަށް ކަންތައްތައް ވެގެން ދިޔައީ ކަމަށް އެމީހުން ބަޔާން ކުރަން އުޅުނީ. އިބްރާހިމް. އާދެ، މިހާރު އަޅުގަނޑު ކުރިން ވެސް އިޝާރަތް ކުރިން މިތާގަ މި ދޮގެއް ހެދޭ ވާހަކަ. ދޮގުގެ އިތުރަށް އިތުރު މަކަރެއް ނުވަތަ އެމީހުން މި ރޭވުމެއް މި ރާވަނީ ކުރީގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެ ދެއްކެވި ވާހަކަފުޅުގެ ބޭނުން ހިފައިގެން. އެއީ މިނިކާވަގެއް އައިސް ކާލަފާނެ ކަމުގެ ވާހަކަ. އެހެންނަމަވެސް އެމީހުން އޭރުގަ ބޭނުންވީ މިނިކާވަގެއް ނުކާނެ ކަމާ، އެމީހުން މި އެކަލޭގެފާނަށް އަމާނާތްތެރިވާނެ ކަމާ، އެކަލޭގެފާނު ސަލާމަތް ކުރާނެ ކަމާ، މިކަންކަން ބައްޕާފުޅަށް ވިސްނާދެއްވުމަށް. އެކަމުގަ އެމީހުން ވަރަށް އަވަސްވި. އެގޮތުގަ މި ދެމިތިބި. ފަހުން މި ކުރާނެ ކަމެއް އެމީހުންގެ ރޭވުން ފުރިހަމަޔަށް ކުރުމަށް ފަހުގަ، ދެން އެމީހުންގެ ޚިޔާލަށް އަނެއްކާ މި ގެނައީ ބައްޕާފުޅު އެމީހުންނަށް ވިސްނާދިން ނުކްތާ. އެއީ މިނިކާވަގެއް އައިސް ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަހައިގެން ހިނގާދާނޭ ކަލޭމެން ކުޅިވަރުގަ މަޝްޣޫލުވެގެން ތިއްބަ. އެހެންވީމަ މިކަން މިހެން ވެއްޖޭ ބުނުމުގެ ރޭވުން އެމީހުން ވާހަކައިގަ އަލުން އެކަށައަޅާލި. އެހެންވީމަ އެގޮތަށް ރާވައިގެން މި ވަރަށް އަވަސްކޮށް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ އަރިހަށް މި އަންނަނީ. އެމީހުން އަންނައިރުގަ އިތުރު ދޮގެއް އަނެއްކާވެސް އޭގެ މައްޗަށް. އެހެންވީމަ ދޮގުގަ ދޮގު ހިފައޭ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަވެސް ބޭނުންކޮށް އުޅޭ. އެގޮތަށް މި ވަނީ އިތުރު ދޮގެއް އަނެއްކާ. ދޮގެއް ފޮރުވަންޏާސް މި ހަދަން ޖެހެނީ ދޮގެއް. ދެން މި އަވަސްވެގެން މި ހެދި ގޮތަކީ، ޔޫސުފް ޢަލައިހިއްސަލާމް ތުރުކުރައްވައިގެން ހުންނެވި ގަމީސްކޮޅު، އެ ގަމީސްކޮޅު ބާލުއްވާފަ މި މީހުން ޔޫސުފް ޢަލައިހިއްސަލާމް މި ވަޅަށް ވައްޓާލި ކަމަށް ވަނީ. އެ ވައްޓާލުމަށް ފަހުގަ އެ ގަމީސްކޮޅު އެމީހުން ކަތިލި ބަކަރިއެއްގެ ލެއިން މި ތަތްތަޅުވާލި. ދެން އެކަން އެމީހުން ކުރިއިރުގަ މި އަވަސްވުމުގެ ސަބަބުން ހަނދާން ނެތުނު އެއްކަމެއް އޮތް. ހަގީގަތުގަ މި ކަންތައްތަކުގަ އަވަސްވުމާ، އަދި ކަންތައްތަކުގެ ތެރޭގަ މި ހަނދާން ނެތުމުގެ ބައި އައުމާ، މިއީވެސް ވަރަށް ގިނަ ފަހަރަށް އޭގެ ސަބަބުން މި ނުރައްކާތައް ކުރިމަތިވެގެން ދާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ކިޔަމުން ދާއިރުވެސް ނުވަތަ މި ވާހަކައިގެ ތެރެއިން ޢިބްރަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅެއް ގޮތުގަ މި ވަނީ. އެމީހުން އެކަން ކުރިއިރުގަ ގަމީސް ވީދާލަން ހަނދާން ނެތިގެން މިދިޔައީ. ގަމީހަށް ގޮތެއް ނަހަދާ ސަލާމަތުން އޮތީ. އެކަމަކު ލެއިން ތަތްތަޅުވާލާފަ މި ގަމީސް ހިފައިގެން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ އަރިހަށް މި ވަޑައިގަންނަވަނީ. އާދެ، މިރޭގެ ވާހަކަވެސް ވަރަށް ފޯރިގަދަ ހިސާބަކުން އަޅުގަނޑު މި ޖެހެނީ ތިބޭފުޅުންނާ ވަކިވާން. އިރާދަކުރެއްވިޔާ މާދަމާރޭ ވެސް މި ވާހަކައިގެ ނުނިމޭ ބަޔަކު ބައްދަލުކުރާނަން. މިރޭގެ ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.